ปีนี้นาโนนพี่น้อง โอ้ย น้ำสุดยอดเลย นาผมก็โอ้ย สามพี่น้อง หญ้าบ่เกิดเลยพี่น้องเอ้ย ปีนี้เพราะหยัง ฝนเพิ่นมาเร็ว มาเร็ว หญ้างูหัวบ่ขึ้น หันใจบ่ออก เป็นจั่งใดอีพ่อ เซ็ตโคโล หญ้าเพิ่น เอ้ย โชคดีปีนี้พี่น้องเอ้ย หว่านข้าวได้ห้ามื้อ หว่านนำหลังเจ้าสองมื้อนี่แหละ น้ำมารถ เซ็ตข้าว กูว่าสิเฮ็ดจั่งใดเนาะ เป่งก็เป่งบ่ได้ เป่งมาหน้าบ่เนาะก็เป่งบ่ได้ บาดนี้มันสูงกว่า บาดนี้เราขุดทางเอาท่อมาใส่เลย โอ้ย บ่ซั่นละข้าวข้อยหั้นเน่าเบิด บ่ได้ข้าวอ่อนแม่ท่าน ข้าวมันข้าวอ่อนน่ะนะ แม่น บาดนี้บ่ย้านแล้วบาดนี้ เราจะน้ำน้อยบาดนี้ มาปิดน้ำไว้แล้วเบิ่ง ปล่อยให้มันท่าแห้ง ให้มันแห้งซ่านะ น้ำมันบ่ขาดอยู่เด้ทางใต้ มันซึม น้ำมันซึม แม่น แม่น ย้านตอนนั้นล่ะ ตอนข้าวกำลังสิอ้อยก้มหา เออ โอ้ เห็นบ่ปีนั้นได้ข้าวครึ่งเดียวหนึ่งเฮ้ยปีน่ะ อ้าวว่ะ เอา สมมุติข้าวเคยได้ 100 สอบ เหลืออยู่ 50 สอบ โอ้ เกือบบ่มีข้าวกินเลยปีน่ะ ย้านอย่างเดียว ย้านอย่างเดียวตอนนี้น่ะ ย้านตอนข้าวกำลังสิอ้อยก้ม